ียมเราน่าเรตกครบแล้วให้พับปีกินดรอมบล็อกไปดูก็ subscriber วิลล์ subscribe ดูแต่ซ่งซ่องฟ้าอินจูอาลอนดูก็สวยอ่ะตอนนี้วันจูMYC per ko ang atan kadin prepare dan le tege le amen bera chon ka drum kit ka ka drum setup ka hybrid setup ani a chu chu ka bu don chawa enge ka man enge heta la hen ka man enge he wa ka ho ka ti don ni o tu ban chon in ka channel milo subscribe to the song song long tu ka se have the video milo like sa hula chon in drum block te po karon nei tho se o se do na chon inดูหน้าชวนก็สกูตี้อับบาลตัวก็สิลพดดอนเนี่ยเฮ้ยเฮ้ยเจ้าฝ่ายเจ้าฝ่ายงาชวนก็เชื่อป้าออกมาคุณตาพนก็สีฝ่ายเชื่องาชวนนี่จะเสียหน้าเกลฟ้าละอ๋อแล้วตัวแทงอ่ะเฮ้ไฟไฟโซซิริฮอลอันนี้อ่ะวันนี้จะจบด้วยกับลูกของพวกเราsubscriber จ้ะโอ้โหเรานารีต่อพักว่ายูทูบพี่ก็แอคทีฟพักแล้ววะเราเสียชีวิตมูลาอินสตาแกรมเรามาพันก็แอคทีฟแล้วก็มีเราฟอลล์เราชุบตอนเนี้ยเราแทงก่อนตัวเฮ้ยดัสว่าเสียเราแบบดัสสองปะฮีตอนนี้ให้ตายหน่วยไหมอ่ะเสียเราครบไหมอะไรหัวที่เฮนรี่บาร์เต้ตานี่อะไรเฮียนกับดัสซูมแจมแปดแอนด์โรบิสโอ้ตอนนี้เสร็จแล้วตาเฮียนNo, introduction, what are they? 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 What are violin. Violin, saxophone. Totoro piece. What are they? Piano play, they look on here. And piano play, they only. Next, Samoa. Holy.And keyboard is here. Next up, Next up, Erika. And guitar is Don Cho. So, let's try and remember. Can you learn it soon? Can subscribe it soon, dear dear.เป๊ะสิอ่ะซุ้มๆเปิดตู้ดิอันนี้อะถุงมันมันอันนี้ถุงแก่ไม่เนี่ยโอ้แล้วเรามาเนี่ยแอคทีฟซองนะน้องบุ๊คแอคทีฟซองเดี๋ยวแอคทีฟซองเอาอย่างนี้ชุดจิลต๊อปปะกันแจมซองที่ไลฟ์รีคอร์ดิ้งอินกันละรีคอร์ดดูหลายกันละอินละมากันอินเลดอินเอ็นเลดดวงเชี่ยวข้าไลฟ์อินมีรีคอร์ดสักข้าวเพื่อการมิกซิ่งไม่เลยกันตันติข้าวเพื่อพวกอ่ะออนไลน์เรารีคอร์ดพวกอ่ะดิจิตอลมิกเซอร์นี่ไงมั้งถ้าสกีระยะปับจีเด็กพวกเขาเหรอเฮ้ยอะไรอะไรอุ้งมือที่ลูกชั่วกันเนี่ยสิเดี๋ยวจะไม่ต้องไปช่วยเลยตอนนี้แอคทีฟซองครูแต่เนี้ยเป็นไฟตัวที่อารอนและแข็งเหลวไงวันนี้เพิ่งจุดตอนนี้เราให้เรามาเฮียนี่กันบุกครับ
Master sound ka phanga ke series phone thoma ma se tuna chuanin kan hlaplei ta hei a sop tha ka tia ka ngai na zoka special hian sei bian ania chuanin crash a hianin custom dark crash ania hei ka tu papa ta du bon chuan he ta hian custom dark ke series legion tho oma 18 inch na ka ka tu heavy a ma se right ta tan hi chuanin ange awashi ka ti awangin evidis ping right hi ka du zo ka ka tu ni zo ka chuan sabian hai china hi chu sabian pa ngai ba tho ka ne chuanin a drum si tama hyperdrive ania chuanin tama hyperdrive ania metal hianin iron copra a chok tar ber ka kapanga iron copra latest iron copra ka manga chuan snare kan hianin black panther mapex ka pang boka hai hi alian tha tin a versatile le ma tuna mi zai thiam sang sang play sak tur kan ni bangin genre sang sang hindi te hindi la te english te mizo te ni nok avangin versatile thang ber ka dua snare dam to kalen sok to ko tawon chu chu ania chon helam pangin hoi ve le tai la he eng vai nge he ka chok kher ti kha om thei ta ni ei hi a chan chu kan lo explain don ni ei hi om ngai nge ngai ta ha hey electronic sound chi de mo e pop la de non thang the ka ra ka nin a chang ka ye mem ta ka ma ka mang kop lo thai lo a chu a tu si kia na dai seng lo ni ga ti ge tiang za za din se tangai bi de non tia ka instagram a ka nin a chen ka chon chhi am lo ma se he yong sia chu a ge techno de la de lo om the a an lo thang the a sai ti am ta kan mong contest ta kan ta han ka man nge nge ngai ni chuwa man pon ngai ta chu ne ta hen headphone a ma headphone hi he ta a cable hi lut phe a chuan he he lai hian he keiman du to ven ka control te a volume zong zong he a volume zong zong ka control a ma chuan in a zoi tle ma guitar a zoi ka ti chuan in guitar ta ka ti ring phe a keyboard a zoi mo vocal a zoi in kim keiman ka control te chuan he headphone man lo ban lo chuan he keiman monitor ni ka lai hian ka module oma ka drum module oma hei hi lai hian chi sang sang tuna kan class eng lo zir pui te ho pet eng lo sang sang patch sang sang ka save boka lai hian chon hei lai te hian hei fan ka da boka fan hi tang ka em em ani chan chu alum mang ra ga ma chon hei lai hian ka tripod oma hei lai chin hi ka territory ani chu lian tha he me ta tang he kan nen ti ka ni che me ma azau a lian tha pa ma he ma office ni tun tha le tha le chung zong ang ni chu non khop me dien du sam chuan in he ta hian he mic te oma eng wang e jem na mic ten mamo kher
เองเจมนะรัมไมค์เต็งไงมีเราที่ไม่เทียชันกันรัมซงซงยันนี่รัมไมค์กับเวกันนี่ตาเฮ้ยอัจฉันซูสอบกับวีรัมเพลงซอนแค่ตาเฮียนินมิกซ์ระซอนลูดเพียเรารีคอร์ดงานเฟกกันเฮ้ยแอคทีฟซาวด์ทีมแต่หันไปทุกครั้งในเจ้ากันละเจอช่วงจะมีลมพุ่งจระอันนี้ฮีชาวต่างต้องคุ้มแม่วันนี้อ่ะช่วยเดี๋ยวเบอร์เรนจ์ว่าเราไม่รู้ให้อันนี้ฮีช่วงโมเรนจ์คุยเลยตัวนี้ช่วงให้มิกเซอร์ดิจิตอลมิกเซอร์นี่ให้ตาเห็นกันซาวด์ค่าลูดเวกันเรารีคอร์ดงานเซลันนี่ช่วงกูตากวนกูกูไล่คนเดียวดีกว่ากันละเจียวตกครับกันละชั่วเลยอินละมาแต่กันเราเอ็นนนทิพะคินตาอ่ะกระเตียงขาเนี้ยชวนให้ไล่เฮียนให้ไวลินเตะเซ็กซ์โฟนตะปอกันมังโดนะจนากีตาร์เองอ่ะกีตาร์ใช้ปัจจัยกันเนี้ยบอสเอ็มเอฟอาหมัดชวนให้กีตาร์เฮียนเองเอ็งเอ็งกีตาร์ให้กันHello. ชื่ออะไรล่ะชื่อนักกีตาร์ที่เอ็มพายันเมซาบุกีมังอาส่วนเอริกเฮียนินกีตาร์พันธ์มังอา music man ครับมังอาส่วนอินเฟนเดอร์ฟังเตลัดส่วนเอต้าเฮียนินบอส GT 1000มังบุกันนี่นั่นคือ music stand กันอีตาน็อตกันเอ็มนะส่วนอินเรมาเฮียนินBass turu tak petang buka music man tahu ni ni boleh mah soal M Pak Hian okay apa ni ah lagi tu kecung le kalau kecung lah kan hasil nanti kan working place ni ah tuan kan dia setting stay kan tuang kabin oma kan tikop mai.กินอะไรที่พวกเราติดหลังเสียหลังอ่ะจนเฮลัยเฮียนินจงมานะอันนี้เอ็งกิมบอยปุยตู้อันนี้อมเราเซตู้เฮ็ดยังให้อาเซ็งเทงก็หมดตีตู้ครับอันนี้อันนี้อาหารแอมแอมอ่ะเอ็งกิมบอยปุยฟักอ่ะแต่กันเด็ดแต่กันทีชาร์ตแต่กันเอตู้บินมิวสิชันเดมบินดวดแล้วบอกว่าเอตู้แทงเงินโอ้ยแต่ก็เราลึกช่วยเห็นอ่ะฉันactive sound อันนี้เป็นเสาเอ๊ะเป็นวัดเตียนเตียนมันมังลวินมิรอนมันที่ทีนะเป็นข้อความไหมอ่ะอันนี้นี่เป็นเสาวะกันลมแท้ตอนนี้มังรู้มังรู้อ่ะไงลงไงลงกันที่สุนทรเตียนชวนให้เรามากันกันละไอ้ reception เอ๊ะจุงฮี final นี่นั่นตัวเอ๊ะให้ไล่จุกันนั่นโชว์แล้ววะถอยกันสุกงามีดิเชียนดังเตะกันโกงก็ตรงแบบไรเลยอ่ะมีสาวรำมา best of the best เท่ากันดิอันเสียงกับมีดิเชียนปุยเต็มอ่ะเลยปุยนวลครับไหมเฮ้ยเป็กพวกกันแล้วเว้ยเฮ้ยเฮ้ยเฮ้ยไอ้หลังไหนชาวอ่ะอันนี้มาติลดาในควสคีย์บอร์ดสกายนี่ไม่ใช่จุลัยล่ะนะจุลัยมาสิอะดูเรียนเงินไปละเฮ้ยมาติลดาในควสมาติลดาในควสอ๋อแค่ตายกันคีย์บอร์ดสเด็กเราเองเราว่าออกมาโอ้โหเพื่อนแสดงกับบางอะโมยติริงก็ตายเดลี่ยาสุดท้ายต่อยเบน่ะบานก็เลยนี่เรื่องเสียดูนะให้เบรกกันหน่อยไหมครับเรามาออกมาไอ้พวกซื้อเตี๋ยมือถือโลกาแล้วถูกตีโลกาไปชั้นในโลกาไปยืนมองแล้วโดนหลับเลยแล้วไปปุยอ่ะจะไล่มุ่งที่อินเฟียสไหนนั่นมีฮาร์ดมากันดีลิมที่ทานี่ให้เบรกกันหน่อยอ่ะไม่เสียดูไม่เสียนั่นสัวบุญเจ้ให้เซฟปุยตัวเนี่ยเด็กบอกอมาฮีอมังเอ็มบ่นักที่นักการลุ้นสินะตลอดเรา
ta va do na ha ka mo do na ga in tek tek me me ka em chào đang khóc mày chào em quý vị chào em đâu xí lắc đúc chào lối lắc đúc chọn lắc đúc lên phòng về lấy khuôn đón ai chú à bói chẳng tar Bible Society là bạn kiếp bà giáo thâu à cái nó xe ra xe นี่ฮีกันเนาะโดนนะวายคนฮีกันก็เลยเฮ้ยสุดท้ายด้วยกันนี่ทีบอลล็อกอับโบมาไปเจ้าตัวนี่ก็ทีมตัวตัวนั้นเฮียนี่หันหัวไงจะจบบล็อกกันนี่ไว้จุ James zawa tu na hi ani kan bang do na yes ha channel lo en tu da song song min chu ga lom thu ko soya mi lo subscribe ula lo like ula lo share ula min chu ga lo sub lo supply ula subscribe and supply ha bye bye go